สวัสดีพ่อแม่พี่น้อง ยายอ่อนครัวมะหลูโปกเปก มาพร้อมกับเมนูแกงม่อนแซ่บๆ อีกแล้วเด้อพี่น้องเอ๋ย ก่อนอื่นเฮาก็ต้มน้ำให้เดือด แล้วก็ใส่บักพริก อันตำกับบักกระเทียมตำเข้าไปเด้อครับ พอเดือดแล้วก็ใส่ม่อนลงไป คุเรคุเรคุเรจั่งซี้เด้อ พอให้มันอันลดๆ จักหน่อย พอได้จั่งซี้แล้วนะ เฮาก็ใส่ใบบักขามอ่อนลงไปนะ ใส่ใบบักขามอ่อนเสร็จแล้วก็ใส่ปลาแดกเข้าไปบัดนี้ ไผมักโตก็ใส่โต ไผมักน้ำก็ใส่น้ำ แต่อันนี้นี่สิเอาอันแนวอันต้องซ้อนมาต้องออกก่อน เดี๋ยวก้างมันสิติดคอ แต่พออันนี้เสร็จแล้วเฮาก็มา ยั่วๆๆๆๆ ให้ต้นปลาแดกของเฮานี่มันสุก เพื่อความนัวของเฮานะ เฮาก็เลยต้องทำแบบนี้นะ พอยั่วๆๆ ได้ที่แล้ว ปลาเริ่มสุกเริ่มหลุดออกมาแล้ว น้ำมันก็สินัวสิข้นขึ้นเด้อพี่น้องเด้อ อันเฮ็ดจั่งซี้ ผู้ใดบ่มักเฮ็ดจั่งซี้ก็ใส่เอาแต่น้ำก็ได้ แล้วแต่อันเจ้าสะดวกเฮ็ดจั่งใดก็ได้เด้อ สูตรเฮาเนาะ เฮากินจั่งใดก็ได้ตั๊วเนาะ แล้วบัดนี้เฮาก็คนๆๆ ให้มันนัวขึ้น แต่ว่าหอมหุยซะตั๊ว กลิ่นปลาแดกเนาะ ผู้ใดว่ามันบ่หอมเนาะ นี่เฮาก็ใส่น้ำตาลบักพร้าวลงไปเด้อ หนึ่งอัน สองอัน แล้วแต่ว่าเฮาสิมักแซ่บจั่งใด มักรสชาติจั่งใด รสชาติของคนเฮานี่มักบ่คือกันตั๊ว พอใส่น้ำตาลลงไปแล้วนะ ขั้นตอนต่อไปเฮาก็สิเป็นใส่อันน้ำปลาซั่นเด้ มาแหมน้ำปลา นี่ ใส่น้ำปลาของเราลงไปนะ ก่อน แล้วแต่ความมักของแต่ละคนอีกคือเก่านั่นล่ะ ว่ามักเค็มปานใด มักเค็ม บ่มักเค็ม ก็ใส่น้อย ใส่หลายแล้วแต่คนมักคือเก่า แต่นี่เขียดที่ขาดบ่ได้เลยก็คืออันผงเอลซ่า นี่ ผงเอลซ่านี่ต้องใส่ ใส่น้อยแซ่บน้อย ใส่หลายแซ่บหลาย สำหรับผงเอลซ่านี่ขาดบ่ได้อีหลี สำหรับความนัว แล้วก็คุเรคุเรให้เข้ากันอีกรอบหนึ่งนะ ให้ผงเอลซ่าของเรานี่มันละลายไปให้ทั่วหม้อนะทุกคน พอละลายไปทั่วหม้อแล้ว เราก็ใส่อะไรล่ะ ยังนะ ยังไม่มา เราก็ใส่ผักอีตู่ลงไปนะ เป็นขั้นตอนสุดท้าย แล้วเราก็คนให้ผักอีตู่ของเราเนี่ยสุกหอมดีนะ พอผักอีตู่ของเราเริ่มส่งกลิ่นหอมแล้ว เราก็ตักขึ้นพร้อมเสิร์ฟได้เลย ก็เสร็จแล้วแกงม่อนสำหรับสูตรของยายอ่อนวันนี้นะคะ แซ่บคือเก่าล่ะ ฝีมือยายอ่อน แซ่บบ่แซ่บก็สิได้กินคือเก่าล่ะเนาะพี่น้องเนาะ บ่มีอิหยังกินเนาะ ว่าเล่นเด้อ ยายอ่อนลาวเฮ็ดกับข้าวแซ่บอยู่แล้วล่ะพี่น้อง นี่พร้อมเสิร์ฟแล้วเมนูแกงม่อนของเฮา